ไปเบิ่งกันพี่น้อง ปลาดุกใหญ่เพิ่นว่า ปลาสูดตัวนี้ ปลาสูด ปลาสูด ปล่อยแล้วไป ปล่อยแล้ว เอาใส่ถุงไว้ก่อน เพราะมันมีอันกะละมังหน่อยอันหนึ่งอยู่ข้างใต้ อึ๊บ มุดเลยพี่น้อง ลุงหนวดเฮ็ดแล้วบัดนี้ มาสดอีกตัวหนึ่งเว้ย บ่ มันซุนอยู่ทางผี จนเจ้าว่าจับได้ ดอกนี้ลุงหนวดเฮ็ดแล้วครับ สงสัยสิได้ด่างมันเมื่อนำอยู่เหียเพิ่น ก็แล้วก็เสียตัว มันสิปลดตัวนี้นะ มาสดนะ ตัวนี้ปลาสูด ปลาสูดเอามาก้อย อู้ ปูนี่มัน ปลาดุกใหญ่ดองเหียทางคุณครับ ดองด่าง ดองด่าง ดอง ดอง ดองด่าง ประสานมันมาก่อน เอาไปหันตัวนี้ เฮ็ดเล่นเฮ็ดอีหลีเลยเดี๋ยวนี้ เออ ครับลูกน้องเอ้ย เออ ปลาสูด เออ ปลาหนุ่มมุดแล้วพี่น้อง ตัวนี้ก็ติด ตัวนี้ในกระสอบ ตัวนี้ เอ้ย ขาสี่ปังงางวะนี่ ปลาบูไหม ปลาบูไง ปลาบูในกระสอบ ในกระสอบ เออ ลูกหมาเราไปใส่กระสอบแล้วครับ เอ้ย ปลาดู เออ จะโด จะโดพี่ ปลาดู ปลาดู ขอปลาดูแล้วมื้อนี้ ปลาหนุ่มเดี๋ยวปลาดู ปลาดูน้อยครับ ประมาณโลน้อย เออ เออ ใหญ่ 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 ใหญ่หนุ่มใหญ่ ใหญ่อยู่ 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 เหยียบบ่อยู่ เหยียบบ่อยู่ หลุดตีนไปแล้ว โอ้ย ปกติตีนนี่มันกานแท้เด้ ต้องเรียนยังครับ มันเป็นอยู่ในเหียกู ปกติตีนนี่มันเอาดีอยู่ได๋ นึงหันคือเน็กบ่อยู่วะ โทรศัพท์กูก็อยู่สูงสิ โทรศัพท์เพิ่นบ่ได้มาถ่ายนำหมู่ นี่ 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 เหยียบแล้วครับ เหยียบแล้วบ่ อึ๊บ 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 เอ้ย เอ้ย เอ้ยยะ เอ้ย น้ำปงจากๆเลย ใส่ล่ะ ไปบ่ทันปลา โอ้ย ใหญ่อยู่ปะ อยู่ในเห ใหญ่ ใหญ่ อยู่ในแห ตัวเฮาเหยียบอยู่กลางแห โอ้ นี่ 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 อึ๊บ ครับ อึ๊บ ดุนเข้ามาเป็นไฟไปแล้วบางที โอ้ย หลบคืนอีก หลบคืนอีกแล้ว หลบไปทาง นี่ ลุงหนวด ลุงหนวด อยู่ในข่อยนี่ ลุงหนวด มาส้นข่อยแล้ว ใหญ่ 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 ใหญ่อยู่ตัวนี้ ยากกูหมด มันขี้ข้อเลย มันจักเจ็บ จักบ่ฟูบ่ เฮ้ยล่ะ มันมาตำข่อยอยู่นี่ นึงหันมันไปทางใดล่ะอีก ใหญ่อยู่ จับแล้ว ว่าหันมันหลุด หลอดคืน ลุกคืน ว่าหัน บ่ทันฮอดพุ่นดอก มันหมุนขี้ต้มลงในตีนข่อยนึงหัน โอ้ย บ่หมุนดอกรุ่นนี้ ตัวนี้หมุนขี้ต้มบ่ได้ บ่หมุนจังได๋ เฮาเหยียบมาแต่ เอาขึ้นมาแต่เทิงใต้ขี้ต้มพุ่น ปลาโด ปลาโด ปลาโดดองแห ดองด่าง ตัวใหญ่ยังมี ยังมีให้ลุ้นครับ ตัวใหญ่ ลุงหนวดหื้อตีนด่างใส่เลยครับผม ใส่เลย เฮ้ย ปนเว้ย ปลาคอเว้ย เออ เดี๋ยวเข้าตีนเลย อยู่ในขี้ต้มยังวะ ตัวจะว่ามันบ่หมุน นึงหันเฮาเหยียบพอมันอยู่ใต้ขี้ต้มบ่ได้ มันขึ้นมา เห็นที่ดีที่ล่ะ มันคุลุยขึ้นมานึง ตีนอีกแน่รอบนึง อ่ะ เมียนตีนก่อนพี่น้อง เพิ่นว่าสั่งให้เมียนตีนอีกรอบนึง ขั้นบอด ขั้นบอด แต่ว่าส้นบ่น่าสิเป็นปลาคอหยัง ส้นแห้งๆ คือปลาโดเนาะ เออ ลอยสูงๆ ลอย เฮา เทิงๆ เฮาเหยียบเฮาก็ว่าคือปลาโดนั่นแหละ มันลอยเทิง ๆ แต่เฮาเหยียบอยู่ใต้ขี้ต้มพุ่นเด้ เฮาเหยียบมันขึ้นมานำตีนเฮา เน้นแล้ว เน้นบ่อยู่ นี่หนุ่ม สู้แล้วหนุ่ม ลัดทางนั้นละ ไปทางตัวละ แห้งเว้ย แห้ง เออ มันแห้ง มันเว้ย ส้นมันแล่นตึกๆๆๆ เออ เหยียบนึงหันน่ะ มันกลึกๆๆไปเลย แห้งส่ำใดเนี่ย จะขาดเงี้ยอยู่ บ่ ขาดก่อนดอก 40 ปอนด์ 40 ปอนด์ เอาอยู่ว่ะพี่น้องเอ้ย สาย PE 40 ปอนด์ สาย PE 40 ปอนด์ มึง มันจะซ้ำบัก 5 โลเอาอยู่บ่นี่ มันตัวพานนมยิ่งมันนั่นบ่ อยากแห้งแล้วฝ่ายหนึ่ง จมเรื่องเรา กินบ่ได้อีก กินได้ กินได้ ตัวพานนมยิ่งมันนั่น ยิ่งบ่เข้ามันนั่นบ่นี่ หมดแล้ว หมดแล้ว กำแล้วบ่ ปลาเสื่อม แน่ โอ้ เดี๋ยวปลาเสื่อม พอดีเดี๋ยวต้ม เดี๋ยวต้ม เออ บ่แม่น บ่แม่น ปลาข้าว ปลาเก้ง ปลาเก้ง เออ ปลาเก้งกับปลาเสื่อมบ่คล้ายกันเด้เว้ย บอกให้มันไกลๆกันเด้เว้ย เห็นบ่กัน หัวมันน่ะนะ จับบิดแต่หัวมันจังซี่นะ ตอนแรกว่าจะปลาเสื่อม บอกบ่ไกลกัน ปลาคอยพวกว่า ปลาเสื่อมกับปลาเก้งมันคนละที เลย จับบีบหัวมันนะ จับแต่หัวมัน บ่ โอ้ย ข่อยนั่งอยู่ในกลางแห บ่ได้สู้ในลูกแหเลยเด้ ยังว่ามันหาบ่เห็น ยังบ่เห็นบ่ตัวนั้น บ่แหบักหนุ่มยังหาจนว่า ไปงมคนจะกองครับ ปลาใหญ่มันจะหายากขึ้นเนอะ มันหูทางหูตีน มันก็มีตาคือกันเด้พี่น้อง หน้ามันคุ้นตามันแนมบ่เห็นดอกครับ มันบ่มีตา มันบ่มีตา โอ้ย ส้นบักใหญ่เลย ตึกๆๆๆไปเลย แหส่ำกระด้งนี่ครับ หาสามคนบ่ทันพออยู่ คิดว่ายางบ่ใหญ่นี่โลครึ่งขึ้นนะ เออ ประมาณโลกว่าๆ โลครึ่งนี่แหละ จั่งใดก็โลครึ่งแท้ บ่อนใหญ่แฮงเลยบ่ แต่ต้นแฮงปานนี้โลครึ่งนะ คิดว่า นี่ครับ บ่มีครับ เนี่ยเพิ่น ย่ำลงเลิกเลยเด้อบาดนี้ เซาย่ำคอยละ แต่ว่าสิย่ำแต่เปิดตีนออกไปแล้วนะ ย่ำคอยบ่เห็น เริ่มย่ำแฮงขึ้นเรื่อย เพิ่นเริ่มหมั่นไส้ติล่ะเนาะ เออ มึงบ่ มึงบ่ติล่ะ โอ้ย หายากแล้วเนาะ เห็นบ่ งุ่มอยู่นี่สามคนนี่ บ่มีปลา บ่มีปลา เพิ่นว่าก็ยังได้อยู่ ไหลยาวๆ ลุ้นกันไปเรื่อย ๆ เอ้อ พรานหนุ่มมุดแล้วทั้งนั้น พรานหนุ่มว่าจักปลาเก่งจักปลาเซียนครับ กลับมามันตายกันแฮงว่าซั่น ปลาเก่งกับปลาเซียนคือกันแฮงเด้อครับเด้อ เด้ออยู่หมู่ อิหยังล่ะหนุ่ม ปลาดุก ไปเบิ่งปลาดุกพรานหนุ่มนะครับ ปลาดุกเด็ดปนแล้วครับ ปลาดุกครับ ปลาดุก โอ้ย ฟักใส่อันนั้นเด้อพี่น้องเด้อ มันจังเด็ด ฟักใส่ขาแก่ ฟักใส่เขียง ฟักใส่เขียงครับ แต่ฟักใส่กาบไม้นี่แตกเท่นะ บ่ เพิ่นก็ว่าฟักให้กินอยู่เด้ ใส่กาบไม้ มันฟักปลาขาวซื่อ ๆ ฟักหยังน้อ มันทุบเอาเปะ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 แล้วล่ะ ตัดหัวพวกเก็บทุกคันบ่แดงเลย หัวก็ตัดสองโต ตัดครึ่งอยู่ โตนั้นบ่ตัดเลยบาดนี้ บีบขี้ก็คือหัว บีบขี้ไล่ขี้ออกเลยบ่ ออกแล้วล่ะหนุ่ม ว่าเป็นปลาข่อออกแล้วล่ะ แต่ว่าส้นแฮงนี่โลครึ่งเด้ คือว่าโลครึ่งแท้ปลา ปลาโดมันหมุนตมบ่ สิสรุปให้ บ่ บ่ ฮะ ปลาโดลอยเทิงๆเลย บ่แม่นปลาโด ปลาข่อซั่น เพราะว่าข่อยเหยียบ พ้ออยู่ใต้ขี้ตมพุ้นได้ ข่อยเหยียบมันขึ้นมา ปลาข่อ สิทุ่มจับแล้วมันหันมันจับบ่ได้ บ่ทันออกดอก ก็ยังว่ามันงุ่มบ่เห็น ก็ยังว่าเชื่อนี่ เต็มใจหมองวัง อิหยังล่ะเฮีย คือปลาถืกมองอยู่ก็มี ยังเอาไปใส่ต่ออยู่บ่เดี๋ยวนี้ คือบ่ปลดเอาก่อน ปลดบ่แล้วว่าซั่น ปลดบ่แล้ว ปลดบ่แล้ว เอาใส่เลย ฟ้าวแฮง บ่ถ่ายคลิปก็ถ่าย พรานหนุ่มเด็ดปลดอีกแล้ว ยิ้มเลยนะ พาไปมึง ย่านบ่ได้เข้าคลิปนำเขาสิล่ะ เอาแต่เจ้าย่านพลาดของหยำเลยอยู่นี่ ออกได้อยู่บ่ มันสิออกทางใด ออกไปเรื่อยๆ ได้ยินบ่ ช่างหำ ฮะ ย่านบ่ได้ออกคลิปนำเขา เออ ฝากมา อ้ายมาเป็นดาราให้แหน่ เอา ดึงกันไปยาวๆเลยครับ หาบ่ทันพ้ออยู่ ไหลไปเรื่อยๆ ไหลไปเรื่อยๆ เดี๋ยวมันสิบ่ได้เป็นดาราหน้าคลิป เหยียบแฮงก็เหยียบแล้วเด้ เหยียบค่อยก็เหยียบแล้ว ย่านมันออกไปไข่อยู่เด้อพี่น้องเอ้ย ต่ำกูเทื่อเดียวซั่น โอ้